บายดีพี่น้อง สบายดีเบิดสุผู้สุคน สุหม่องสุบ่อนพี่น้อง เปิดกล้องมาอยู่ไสพี่น้องอันนี้ ฮะ อยู่ไสอันนี้พี่น้อง อ่ะ สบายดีป้าลุงแหน่ลูกหล่ะ สบายดีป้าลุง อ่ะ สบายดีป้าลุงอีหลอย เอ้ย เข้ามาอีหยังพี่น้อง เข้ามาอีหยังอันนี้ ป๊าด เธอหมากม่วงพี่น้อง เมืองเนี่ย หมากม่วง โอ้ย แต่ว่าสิเข้าสิไปจักอีหยังอันนี้พี่น้อง เข้ามาเบิ่งแหน่พี่น้อง พ่อใหญ่เขียวเขามาจัดการมื้อวาน มื้อวานนี่ เออ บ่ได้อยู่แล้วเฮือนนี่บัดนี้นะ พ่อใหญ่เขียวม้างเลยพี่น้อง เบิ่งก่อนนี่เสียตัวนี้ปกติเป็น เฮ็ดเป็นฮ้านอ้ายโบพี่น้อง เสียตัวนี้ ฮ้านซ่อมแปลงตะกี้พี่น้อง พ่อใหญ่เขียวเขามาม้าง สังเกตพี่น้อง สังเกต ขี้ฝุ่นพี่น้องเอ้ย เบิ่งแหน่นี่ แดงเต็มที่ มาแม่ลง มาแม่ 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 มา มาหมด มา มา เอาน้องมาเลย มา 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 เบิ่งแหน่พี่น้อง อันนี้เป็นทางในเด้อพี่น้อง มื้อวานนี่เข้ามาแม่ลูก มันเปื้อนเด้อ เข้ามามื้อวานนี่มาขนออกเบิดเรียบร้อยพี่น้อง ของ ตอนนั้นอย่าพากันไปลูบทั่วทีปเด้อมือนะ มันขี้ฝุ่นนี่ อันนี้มันฮ้างแล้วพุ่นนะ บ่เอาพุ่นนะ บ่ได้เข้ามาถ่ายให้เบิ่งพี่น้อง ตอนพ่อใหญ่เขียวม้างนะ อันนี้เป็นขี้ตะไพทางหลังพี่น้องเอ้ย เขาก็เอาแต่หลังคาออก ยังบ่ทันได้เอา ยังบ่ทันได้เอาเสียหยังลง อันนี้เป็นเฮือน เป็นขี้ตะไพทางในพี่น้อง เป็นขี้ตะไพทางใน ต้นมะขามเฮานะพี่น้อง มะขามหวานได้พี่น้อง มะม่วงเอิกหลองปีนี่ก็ดกขนาดเลย มะขามนี่ก็บ่ทันผู้เจ้าเพิ่น เว้าง่ายๆซะพี่น้อง ได้กินอยู่น้อยหนึ่งปีนี้ ได้กินอยู่ หากผู้เจ้าเขาได้กินหลายกว่า มื้อนี้มันเบิดคุณภาพพี่น้อง มันคุออกจนเบิด เบิ่งกว่านี่ ปูนมันเบิดคุณภาพ มันหลายปี อย่าเข้าไปลูก อย่าเข้าไป มันเปื้อนนะ มื้อนี้มีแต่ใบไม้ใบตองพี่น้องเอ้ย เบิ่งนี่ ต้นไม้ก็จนเป็นต้นบักใหญ่นี่ เป็นทางหลัง เป็นเฮือนใหญ่ แล้วตัวนี้ก็เบิ่งแหน่พี่น้อง ปวกนะ ปวกพี่น้อง บ่แม่นอีหยังเด้อ สิได้ม้างออกไปนี่ สิได้ม้างเฮือนหลังนี้ออกไปนะ เพราะว่าปวกพี่น้องเอ้ย ปวกกระดอกกระเดี้ย กินเบิดเลยพาตัวนี้ เบิ่งเด้อ เบิ่งเด้อ สลับสิถ่ายให้เบิ่งเด้อ พี่น้องสิเห็นอยู่บ่ หั้นเด้นะ หั้นเด้ เห็นบ่พี่น้อง เห็นบ่ ปวกพี่น้อง เบิ่งแหน่นะ พู้น ตรงมันนี่พี่น้องเอ้ย ตรงกับแป้นนี่พี่น้อง มันกินสิเบิดแล้วตัวนี้นะ นี่ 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 ตัวนี้นะ จนคันเว้าแล้ว แล้วคันสิหัก พวกกระแม่นได้พี่น้องเอ้ย เบิ่งแหน่กว่านะ โดย โอ้ย แม่ถ่ายคลิปมันให้ป้าลุงเพิ่นเบิ่งพี่น้อง เออ ลูก ว่าไปละบัดนี้ ถ่ายคลิปให้ป้าลุงเบิ่งลูก เบิ่งในเฮือน เฮือนใหญ่เฮานี่ปวกกินเบิดเลยลูก อย่าออกไปได้เลย ย่านอันนั้นนะ ย่านทางมุ มา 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 เข้ามาลูก ย่านทาง ย่านทาง เข้ามาลูก ย่านรถ ย่านหน้าทางนะ เข้ามา พาน้องเข้ามา มา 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 เข้ามา เข้ามา มาพี่ลูก เข้ามาได้พี่เลย ไว้ลูกหลานไว้ อัน สลับก็สิขึ้นถ่ายให้ทั้งเทิงให้เบิ่งพี่น้อง รีวิว สิได้เห็นเฮือนหลังนี้ สิได้เบิ่งแต่ในคลิปแหละพี่น้องเอ้ย อนาคตข้างหน้า บ่ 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 บ่ต้องขึ้นมา บ่ต้องขึ้นมา เบิ่งแหน่พี่น้อง ตู้ยังหน่วยหนึ่งและตู้ใหญ่ เบิ่ง อย่าขึ้นมา ยังวะ ลง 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 เว้าค่อยบ่ได้ยินพี่น้อง หลานนี่ เว้าดังๆ เบิ่งในนี่พี่น้อง บรรยากาศทางเทิงเด้อพี่น้อง อันนี้เด้อ สิได้ม้างลงเลยพี่น้อง ใจหายใจคว่ำคือกันได้ สลับก็ได้ เข้ามาเบิ่งเฮือน เคยอยู่แต่ยังน้อยๆ เบิ่งแหน่ปวกนี่ ทางเทิงนี่ยังบ่ปวกปานใดพี่น้อง ทำบ่ปวกปานใดก็ปวกเติบหนึ่งนะพี่น้องเอ้ย อยู่สนเบื้องนะมึงก็ หั้นเด้นะ เห็นบ่ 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 เซิงมือสลับสี เห็นบ่ ปวกนะ เบิดเลยส้นเบื้องนั่นน่ะ ขึ้นมาเทิงนี่ก็ยังบ่จะกล้าขึ้นแฮงนะพี่น้องเอ้ย ย่านตงมันปวกกินแฮงหลายเลย ย่านโตตงมัน จุนี่ก็จักสิได้หน่อยได้หลายส่ำใดเด้อพี่น้องเด้อ นี่ เพราะว่าปวกกินแบบป๊าดโธ่เลย เสียดายไม้พี่น้อง บ่ได้อยากม้างดอก เฮือนกะบ่มีผู้อยู่แน่ พากันย้ายออกไปอยู่ไฮ่อยู่นาเบิดแล้วกะ เอาออกไปสร้างไปเฮ็ดหยังอยู่นาพี่น้อง โตทั้งขี้ตาไพนี่บ่ปวกปานใดพี่น้อง ปวกยังบ่ได้กินปานใด โตน่ะ โตเสียนอก โตน่ะ โตเสียนอก โตนั้นละกะกินแฮง เสียนอกโตนั้นน่ะ กับอยู่ทั้งตรงใน เจ็บโตในนี่พี่น้องเอ้ย กินหลาย กินจนเบิด เบิ่งกว่าพี่น้องนะ ขนาดนะ ปวกนะมึงเนี่ยนะ กินอีหลีรอได้แป้นกะสิเบิดเลยพี่น้องเอ้ย เบิ่งกว่านะ เบิ่ง เบิ่ง ซอยสลับนี่ โอ้ โอ้ โหดอีหลีได้นี่ กับตัวนี้พี่น้อง กับตัวนี้เบิดคัก ลอยลอยทางลูก มามา กับตัวนี้เบิดคักอีหลีพี่น้องเอ้ย นี่ เบิ่งแน่นี่ ตัวนี้นะเบิดคักขนาดปวกนะ เบิ่งแน่จนหักครึ่งพี่น้อง เฮือนใหญ่เฮาม้างลงมันก็สิเป็นจังซี่แหละเนาะ ตรงนะ สลับว่ะ หั่นน่ะนะ อย่ามันหักลงเห็นบ่นั่นน่ะ ครึ่งกลางตัวนั้นก็หักเลยเห็นบ่น่ะ พี่น้องเอ้ย โพดอีหลีได้ โพดปวกอีหลี อันหยัง แป้นพ่อใหญ่เขียวม้างลงอันนี้ มันอันทางหลังพี่น้อง กกกล้วยเฮาก็ยัง กกกล้วยแต่คาวหญ้าพี่น้องเอ้ย แต่คาวตะกี้แต่เก่า แต่คาวเฮือนน้อยอยู่นั่นหลังทางนี้ มีเฮือนหลังน้อยๆทางนี้ เออ มีหมากละมุดอีกได้ลอย กกหมากละมุดจนใหญ่ อันนี้นะ โอ้ ทางหลังกะหก บ่ให้เว้าพี่น้องเอ้ย เนี่ยคนบ่ได้อยู่ อย่าเหยียบเหล็กตะปูด้วยลูก ไผลูก ฮะ ไผฮ้องเจ้าน่ะลูก ก่อนพี่น้อง เสียตอนทางหน้านี่ยังแต่เฮือนใหญ่เด้อพี่น้อง ยังแต่เฮือนใหญ่ บ่ทันได้ม้างหลังคาเพื่อให้อัน ได้ยินพ่อใหญ่เขียวว่าคือสิซ้ำบ่สามารถเอาลงเองได้ดอก เพราะว่าต้องจ้างช่างเพิ่นว่า สิเป็นช่างทางใด ถ้าเบิ่งถ้าชมเด้อพี่น้องเด้อ เพิ่นว่าอาจสิได้เป็นช่าง จ้างช่างมาเอากระเบื้องลง เพราะว่ากระเบื้องนี่รุ่นแต่คราวตะกี้ ดี ดีอีหลีลอพี่น้อง เพราะว่ามันเป็นคราวตะกี้เลย ของอิหยังก็คือกัน ก็เป็นตะกี้แล้วมันดี คุมื้อนี้ซื้อมาบ่ดนมันก็หม่นพี่น้องเอ้ย ของสิ่งของก็ได้ หม่นเข้าไปยังลูกอันนั้นนะ เบิ่งแหน่ คันรถมาแล้วก็ขี้ฝุ่นนะพี่น้องเอ้ย เอาเบิ่งแหน่เฮือนนี่ ซ้ำบ่ได้ปูพื้น บ่ได้ปูอีหยังซ้ำ ลอย ออกมาลูกหล่ะ ไว้ลูกไว้ออกมา มาแน่มือน่ะ พากันเปื้อนเบิดเลยเบิ่งกว่า นำเขามากินดองเขาได้พี่น้อง อันนี้สาวโมเพิ่นก็มากินดอง โอ้ ตู้เถิมๆอยู่ แต่ก็สิติดอีหยังซะบ่จักเนาะพี่น้อง ก็บ่ฮู้จักเนาะ เพิ่นให้ว่า สำหรับเขามากินดองเขา เพิ่นเอาฝากไปถ่ายให้แหน่เด้อ เพิ่นเอาฝากถ่ายคลิปให้แหน่ เพิ่นว่า เขามาบ่ได้พี่น้องเอ้ย สนุกอะ เรียกมาแต่ใส่ ปากกา ใส่สโลมทั้งขี้ทั้งฮาก เมื่อวานเนี่ยเพิ่นก็เข้ามาถ่ายบ่ได้ สลับกะพาลูกมาโนนสะพูก็บ่ได้มาถ่ายให้เพิ่นพี่น้องเอ้ย ตอนพ่อใหญ่เขียวม้างนะ ให้พี่น้องเบิ่งตอนม้างแล้วนี่แหละพี่น้องเอ้ย พี่น้องฮับเบิ่งฮับชมตอนม้างแล้วเด้อพี่น้องเด้อ เบิ่งนี่ เบิ่งซอยนี่พี่น้องเอ้ย เบิ่งเฮือนหลังบางใหญ่นะ มาปลุกให้ปวกกิน ออกเบิดแล้วนี่ เฮือนหลังบักใหญ่มาปลุกให้ปลวกขึ้น บ่มีผู้อยู่ ม้างออกไปหาสร้างอยู่นาพุ้นแหละพี่น้อง อันนี้เสียตัวนี้วะ สลับว่าขอแม่ใหญ่แหน่เด้อวะ ขอไปอันเฮ็ดขี้ตะไพแหน่วะ คันสิเฮ็ดต่อกะบ่มีเงินเฮ็ดต่อพี่น้องเอ้ย ตัวนั้นกะมันอันหลายปีแล้ว มันน้อยๆหนึ่ง แล้วก็เลยว่าขอแม่เรียบว่า เออ ว่าแม่ใหญ่ขอแหน่เด้อว่า เสียตัวนี้ เสียทางนอกนี่ว่า ขอเฮ็ดขี้ตะไพ เกาะขี้ตะไพออกไปให้มันสิกว้างๆแหน่ว่า อย่างน้อยก็ให้มันส่ำของอันน้องหมูที่ตาก็ยังไคว่ะ พอได้หม่องอยู่มันกว้างแหน่ว่ะ หากเพิ่นบ่ทันได้ว่าแนวใดดอกพี่น้องเอ้ย หากสลับก็ขอเพิ่นไว้แหละ หากจักสลับสิได้หรือบ่ได้พี่น้องเอ้ย หากสลับบ่สลับขอเพิ่นไว้แหละ เสียตอน เสียเฮ็ดทางนอกนะ อันนี้จักเพิ่นสิไปเฮ็ดหยังก็ยังบ่ฮู้ ถ้าเบิ่งถ้าชมนำกันเด้อพี่น้องเด้อ สลับก็ยังบ่ฮู้ผลงานเพิ่นว่าเพิ่นม้างออกไปแล้วเพิ่นสิเฮ็ดอีหยังแหน่หั้นนะ เพิ่นสิเอาไปเฮ็ดตัวใดวะ หากเพิ่นว่าเพิ่นสิม้างออกไปแล้วไปเฮ็ดเฮือนให้เอื้อยได้พี่น้อง ไปเฮ็ดเฮือนให้เอื้อยเพิ่นว่า เอื้อยก็กำลังสิคูนดิน เพิ่นไปหาเงินอยู่ กทม พุ้นแหละพี่น้อง เพิ่นกำลังสิคูนดิน เพิ่นสิคูนดินแล้วก็สิ เพิ่นว่าสิ แผนการพี่น้องเอ้ย แผนการน่ะสิม้างแล้วสิเอาออกไปเฮ็ดให้เอื้อยอยู่นา สิพากันฮุบออกไปอยู่พุ้นเบิด แล้วก็ยังแต่เฮือนน้องหลังนั่นแหละ ปะให้น้องอยู่ น้องอะเฮ็ดเฮือนดินอยู่บ้านแล้วปะให้น้องอยู่ แล้วเฮือนหลังนี้แหละ ม้างออกไปให้เอื้อยกกผู้อยู่ กทม พุ้นแหละพี่น้อง พ่อแม่น้องกล้องหั้นแหละพี่น้องเอ้ย สิไปเฮ็ดให้เพิ่นอยู่พุ้นเพิ่นว่า หากสลับบ่สลับขอตัวนั้น จักสลับสิได้หรือบ่แหละพี่น้อง สลับอยากได้ขี้ตะไพ อยากได้ขี้ตะไพเลย ให้มันกว้างๆจักหน่อยหนึ่ง ว่าคันไปหาเองก็พอได้ความสามารถ พอได้แต่เลี้ยงลูกพี่น้องเอ้ย บ่ส่งไปหากัน ฮอดบ่พอสิได้อิหยัง ได้แต่เลี้ยงลูก ลูกหลายคน เป็นมุมเป็นขี้ตะไพเก่าได้พี่น้อง เตรียมเข้ามากินดองเลยพี่น้อง อ่ะ ถูหญ้าหน่อยก็ลูกละ อ้าว ถูหญ้า เออ ถูหญ้า โอ้ย ถูงามแท้วะ ลูกสาวไผวะ ใส่ลูก ฉันชาหมูกระถืกบัตรเชิญ ไม่ลอย แม่เขามาส่งบ่ได้เพิ่นว่า เอาหลานเมือนำแหน่เด้อ แม่เพิ่นว่า แม่ว่าโดยว่า เอาเขามากินดองนำพี่น้องเอ้ย สายยางนะมุ ก็พี่น้องเอ้ย มีแต่ขี้ฝุ่น ขี้ฝุ่นลีลอได้พี่น้องเอ้ย ผู้ เบิ่งกว่า ได้ไปสองสามสอบ ขี้ฝุ่นนะ ออกไปนอกได้โลดได้ลูก อย่าโลดเด้อ อยู่มาแต่น้อยเท่าใหญ่มาเห็นม้างออกกะใจหายคือกันได้พี่น้องเอ้ย สลับบ่ได้มาเบิ่งพ่อใหญ่เขียวม้างเมื่อวาน พ่อใหญ่เขียวแล้วเขามาม้าง จักแล้วเขามากับไผวาน มาม้างกับหลานแล้วละว่าเมื่อวาน แล้วแก่ออกเมือนำเลยพี่น้องเอ้ย แก่สังกะสีออกเมือก่อน มื้อนี้คาเวียกหลาย พ่อใหญ่เขียวบ่ได้ม้างจักสิมื้อใดแล้วพี่น้องเอ้ย ฮอดนี้ก็ขอฝากคลิปแหน่เด้อพี่น้องเอ้ย ขอกดไลค์กดแชร์แหน่เด้อ สลับก็สิฝึกไว้นี่แหละพี่น้องเอ้ย เทื่อมีผู้ใหญ่ใจดีเพิ่น สลับจะเฮ็ดคลิปบ่ เทื่อเพิ่นลงทุนให้เนาะพี่น้อง เว้าไปซะแล้วพี่น้องเอ้ย กราบขอบบุญขอบคุณหลายๆเด้อพี่น้องเอ้ย ผู้ติดตามก็ได้ ขอบบุญขอบคุณหลายๆ ผู้ใหญ่ใจดี ผู้เคยอุดหนุนสลับมากะตะกี้ก็ให้ขอบ อยู่ดีมีแฮงแหละ แค่ขอจบคลิปเพียงเท่านี้เด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามให้แหน่เด้อ